guys, আসসালামু আলাইকুম, welcome to my official YouTube channel. So after long time আমি একটা নতুন ব্লগ লইয়া আপনারার সামনে হাজির অইছি। অ্যান্ড আজকের ব্লগটা খুব ইন্টারেস্টিং একটা ব্লগ। সো অতদিন থাকি ব্লগ করিয়ার না, আপনারা কারণ জানইন, কারণ অইলো গিয়া করোনা ভাইরাসর কারণে কুনু জাগাত যাইতামও পারিয়ার না, আর আমরা ব্লগও করতাম পারিয়ার না। তো এখন কুরবানির ঈদ উপলক্ষে আমরা বাড়িত আইছি। তো চিন্তা করলাম যে বাড়িত আইছি, গ্রামো আইছি, তো একটা ব্লগ করা যাক গ্রামরে লইয়া, বাড়িরে লইয়া। সো আজকে চিন্তা করলাম তে আর অউ ব্লগটা করিলাই আজকে, গ্রামর পরিবেশটা আপনারারে দেখাইলাই যে, এবং আমরার গ্রামটা অইলো গিয়া, আমি তো বিয়ানীবাজারি ফুয়া, বিয়ানীবাজার নয়াগ্রাম অইলো আমার গ্রাম। সো ই সাইডে অইলো ইন্ডিয়ার বর্ডার আছে, সো ওগুলা খুব সুন্দর সুন্দর জাগা আছে। আর আমরার ইবায়দি অবশ্য বাজারও আছে, তো সব কিছু আপনারারে দেখাইমু, গরুর বাজার, নদী, ব্রিজ, ক্যাম্প, সবটা আপনারারে দেখাইলিমু একদিনে আজকে ব্লগ করিয়া। তো আমরা এখন যাইমু, সব জাগা ঘুরমু, ঘুরিয়া আপনারারে সবটা দেখাইমু। আর তো আর বেশি মাতি না, না মাতিয়া ব্লগটা স্টার্ট করিলাই। আর যারা যারা চ্যানেলো নতুন আইছইন, চ্যানেলটারে সাবস্ক্রাইব করিয়া বেল আইকনটা প্রেস করিলাইবা। আর যারা আগে আগর আছইন, তারা ভিডিওটারে লাইক করিলাইবা। সো স্টার্ট করা যাক। সো আমরা এখন যাইয়ার, গিয়া আপনারারে দেখাইমু আপনারারে সব জাগা টুগা। তো আমরা বারনোর কথা আছলো 6টার সময়, বারইতাম পারছি না, ঘুমর কারণে লেট অই গেছে। তো এখন 7:30 বাজে, 7:30টার দিকে বারইছি। এখন সকাল সকাল বারইলে মানুষ থাকইন না, তো ভিডিও করতে সুন্দর লাগবো, এর কারণে সকাল সকাল বারইছি। তো এখন আমরা যাইমু, আপনারারে সবটা দেখাইমু, আশা করি আপনারা দেখবা। আর বেশি মাতামাতি করতাম পারিয়ার না, অনেকদিন পরে ব্লগ করিয়ার, তো অভ্যাস নাই। সো আমি আপনারারে আরোজনর লগে পরিচয় করাইয়া দিলাই আমার ব্লগো। তো তাইন অইলা আমার একজন চাচ্চু। তো কিলান লাগে তুমার আমার ব্লগো আইয়া? অনেক আনন্দ লাগে, খুশি লাগে। ভালা লাগে নি? আচ্ছা, তো এখন আমরা যাই, গিয়া আপনারারে সবটা দেখাইমু আর দেখবা আপনারা, আশা করি। অত সুন্দর অইতো না পয়লা ব্লগ, অবশ্য দুই তিনটা ব্লগ করমু, চিন্তা করবা না, সবটা আপনারারে তুলিয়া ধরমু। আইছি মেইন জাগাত, মেইন পয়েন্টো, যেনো আইয়া ভিডিও করতাম, অনো আইছি। সো আপনারারে ইনো দেখাইমু, পিছে ইন্ডিয়ার বর্ডার আছে, আপনারা হয়তো দেখরা ইন্ডিয়ার বর্ডার, আপনারারে সবটা দেখাইমু। সো আপনারা ভিডিওটা দেখউক্কা ভালা করি, আর বেশি মাতামাতি করিয়ার না, খালি হকলতা দেখাইমু আপনারারে। আপনারা যে রোডটা দেখরা, ই রোডর ডিটেইলস বলতে, ই রোড বানাইতে বাজেট করা অইছিল 11 কোটি টেকা। যতটুকু হুনছি আমি, করা অইছে বাজেট 11 কোটি টেকা রোডটা বানাইতে। অতটা তো খরচ অইছে মনে অয় না। তার বাদে রোডটা খুব সুন্দর অইছে, খুব ভালা লাগছে। আর ই রোডটার স্পেশালি কুনু নাম দেওয়া অইছে না, তবে এবার ই রাস্তাটা গেছে অইন্য গিয়া, অন্য নতুন একটা জাগা অইছে সিলেটি পাড়া নামে। সো অউ জাগা সুতারকান্দিত, অউ জাগাটার লগে আমরার রাস্তা অইছে নয়াগ্রামর লগে। তো রাস্তাটা আপনারারে দেখাইমু। আর সামনে আছে গোমিনপুর, গোমিনপুর সামনে আছে। সো গোমিনপুর অইলো গিয়া যে জাগায় আমরা একবার গেছলাম, ই জাগাত এখন আর যাইতাম পারিয়ার না, পানি উনি বেশি তো তার দায়। ই জাগাত গেছলাম অইলো গিয়া, কিতা আছলো, হিবায়দি ইন্ডিয়া এক সাইডে আর বাংলাদেশ এক সাইডে। সো আমরা একবারে মাঝামাঝি পর্যায়ে গিয়া আইছি ফিরিয়া। তো পানির দায় দেখাইতাম পারিয়ার না। সো বাকিগুলা যেটা আছে সবটা দেখাই। গাইস, অউ গ্রামটা অইলো গিয়া গোমিনপুর, যেটা এক সাইড ইন্ডিয়া পড়ছে, এক সাইড বাংলাদেশ পড়ছে। আপনারা দেখরা, আপনারারে দুঃখিত, ভিতরে গিয়া দেখাইতাম পারিয়ার না, ভিতরে দেখাইতে পারলে সেরা অইলো নে, তার বাদে বাইরের থাকি দেখাই। অউ সামনে আপনারা আবার দেখবা অইলো গিয়া, অউ আছে বর্ডার দেখরা নি, বুঝিয়ার না, ক্যামেরা অতটুকু জুম লর না, তার বাদে ঠিক আছে, অউ দেখরা নি বর্ডার, ইন্ডিয়ার বর্ডার। আমরা অবশ্য ইনো রাতকে আইমু, আপনারা রাতকে আইলে আরো ক্লিয়ার দেখতা পারবা। অউ অইলো জাগা, আর আরো ভিতরে আরো কয়েকটা জাগা আছে, আপনারারে কয়েকটা জাগা দেখাইমু, দেখউক্কা আপনারা। আর আরও দেখাইমু আমরা। আর আজকে অইলো জুম্মাবার, আর ঘুম থাকি উঠতে লেট করিলছি, তার দায় আর অন্য কুনু খানো যাইতাম পারিয়া না। তো জুম্মার নামাজ পড়ে দেখা অইবো আপনারার লগে অন্য কুনু জাগাত। সো যাইমু এখন অন্য কুনু জাগাত গিয়া অন্য জাগা দেখাইমু আপনারারে। আর যেটা দেখছইন ভিডিও ভালা লাগছে, আরও সামনেদি দেখাইমু। তো এখন যাই। সো গাইজ, অইলো গিয়া যে আমরা আনফর্চুনেটলি গরু বাজার গেছলাম, আর গিয়া হিনো আর ভিডিও করতাম পারছি না, কারণ গরু কিনাত লাগি অনেক লেট অই গেছে, যার কারণে ভিডিও করা অইছে না, আর অন্য কুনু জাগাত যাইতাম পারছি না ভিডিও করা। অ্যান্ড আপনারারে কিছু ক্লিপ দেখাইমু, আর কিছু ভিডিও করছি, আর বাকিগুলা আপনারা আমার নেক্সট ইদর দিনকুর ব্লগো দেখবা। সো আপনারা একটা ক্লিপ দেখিলাউক্কা আর এন্ডিং করিলিয়ার আমরা। কাজল কালো চোখে খুঁজে যায় কত স্বপ্ন, খুঁজে যায় কত স্বপ্ন, খুঁজে যায় কত স্বপ্ন, খুঁজে। সো গাইজ, আমরা আবারও ব্যাক করছি ভিডিও লইয়া। অ্যান্ড আমরা সকালে ভিডিও স্টার্ট করছিলাম, মাঝখানো আমরা রাতকেও ভিডিও করছি, কিন্তু রাতকে ভিডিও যেগুলা করছি এগুলা সুন্দর অইছে না। অ্যান্ড এখন রাইত চলের, তো চিন্তা করলাম যে ব্লগটা এন্ড করিলাই। আর কালকে তো ঈদ, আপনারারে গরু বাজার দেখাইতাম আছলাম, দেখাইতাম পারছি না, কজ প্রচুর ভিড় আছলো। আর এখন রাইত অই গেছে, কইলাম ব্লগ শেষ করিলাই। একটা ছোট্টখাটো ব্লগ অইছে, আশা করি সবার ভালা লাগছে। ভালা লাগলে লাইক করবা ভিডিওটারে, শেয়ার করার দরকার নাই, অত সুন্দর অইছে না ভিডিও। দেন কালকে আবার ঈদ, ঈদর দিন একটা ভিডিও করমু, আর ঈদর পরে আর একটা ভিডিও করমু। দেন আপনারা অনেক ব্লগ পাইবা, চিন্তা করবা না। আর এগুলো আমার ট্রায়াল ব্লগ, যে আমি ব্যাক করছি ব্লগ লইয়া, আরও ব্লগ করমু। আশা করি আপনারারে এইটা তুরাতুরি ক্লিপ দেখাইছি কয়েকটা, আপনারার ভালা লাগবো আশা করি। সো আপনারা লাইক করবা ভিডিওটারে, and thank you. আর রাইত অই গেছে অবশ্য, রাইত আপনারা চাঁদ দেখরানি, চাঁদ ওই দেখউক্কা চাঁদ, যেমন আমরা রাতকে আছি। সো রাতকে ভিডিওটা শেষ করিলিয়ার। So good bye, দেখা অইবো ঈদর দিন, অ্যান্ড অগ্রিম, অগ্রিম না, ঈদর দিন আপনারা ভিডিওটা দেখরা, সো এর লাগি ঈদ মোবারক।